ขอแตบไต้ไหว้สาในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ผู้มีสมณเมตต๋า ฮับฟังรายก๋านนี้จากตังวัดตังวา ขอความผาสุกในธรรม จุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกา หนุ่มน้อยจายญิงตังหลาย ตี้ฮับฟังรายก๋านนี้ อยู่ยังบ้านยังจอง จุผู้จุคน วันนี้เฮาปะกั๋นในวันศุกร์ตี้ 2 พฤษภาคม ก็ยังอยู่ในช่วงของเทศกาลหลายๆ อย่าง ปี๋ใหม่เมืองก็ยังบ่เสี้ยงดีเตื้อ ถึงแม้ว่ามันจะผ่านมาเป๋นเกิ่งเดือนป๋ายก็ต๋าม แต่ว่าในช่วงสงกรานต์นั้นหลายท่านก็ติดภารกิจบางอย่างบางประก๋าน ประก๋านนึ่งก็ต้อมลูกน้องป้องป๋ายบ่ได้เตื้อ เพราะว่าต่างคนต่างมีภารกิจกับครอบครัว หน่วยงานในส่วนตี้เกี่ยวข้อง ก็เลยบ่ได้สุมาคารวะสระเกล้าดำหัว ก็ถือว่าวันนี้เปิดทำก๋าน ตะวานี่หยุด หมู่ใจ๊แรงงานหยุด แต่ว่าวันนี้เปิดทำก๋านแล้ว วันพูกก็จะวันเสาร์แถมละ วันฮือก็จะวันติ๊ด วันจั๋นทร์ก็ยังจะปิดอยู่ ปิดหยุดชดเชยวันฉัตรมงคล วันตี้ 4 ก็ยังจะหยุดวันจั๋นทร์วัน เพราะฉะนั้นบางท่านก็ตี้ใจ๊แรงงานหยุดยาว 5 วันรวด ตั้งแต่ตะวามาละ ลาเฉพาะวันนี้ แล้วก็ไปแหมกำก็เปอะเยียะก๋านวันตี้ 6 เพราะฉะนั้นเดือนพฤษภานี่จะมีวันหยุดหลายวันอยู่ หยุดก็ต๋าม บ่หยุดก็ต๋าม แต่ว่าเฮาต้านตังหลายก็จะต้องไปต๋ามธรรมชาติตี้มัน วันเวลามันเวียนวัดผลัดหมุนเปลี่ยนกั๋นไปอยู่เรื่อยๆ ก็จะต้องเป๋นไปต๋ามนั้น ก็ถือว่าก๋านดำรงจีวิตของเฮาต้านตังหลายเนี่ย ก็จะต้องดำรงจีวิตไปในหลักของธรรมชาติต่อไปแถม เกิดขึ้นตั้งอยู่ดับไป เกิดขึ้นตั้งอยู่ดับไป อย่างเอี้ย จ๋นกว่าจะหมดลมหายใจ๋ ตะวาวันซืนได้เอาธรรมนิยายค่าวในเรื่องสุจวรรณพญางัวเขาคำ มาเตสน์เตสนาหื้อศรัทธาเฮาต้านตังหลายได้ยินได้ฟังกั๋น เสี้ยงไป 12 ผูกพอดี แล้วก็วันนี้หันว่ามันขึ้นต้นเดือนใหม่ เดือนพฤษภาคมเนี่ย แล้วก็เดือน 8 เดือน 8 ก่ำลังหาแมนมา 5-6 วันมานี้ เป๋นมา 5-6 วัน ก็จะเอาธรรมตี้เป๋นมงคล เป๋นมังคละกับต๋นกับตั๋วเฮาต้านตังหลายเนี่ย จะได้เตสน์ออกอากาศในแปดจังหวัดภาคเหนือตี้จะได้ยินได้ฟังเนี่ย ก็มานั่งกึ๊ดใจ๋ตั้งแต่ตะคืนมาละว่า ธรรมกัปก็ยังมีแหมหลายกัปอยู่ แต่ว่ามันน่าจะเอาธรรมตี้เป๋นมังคละมาสลับกั๋นเตสน์ เปื้อความเป๋นสิริมงคลกับคนได้ยินได้ฟัง แล้วก็เป๋นคนเตสน์ตวย แล้วก็น้อยครั้งตี้เฮาจะได้ยินธรรมมังคละตังหลายเหล่านั้น หรือเหล่านี้ เพราะว่าบ่ฮ้ายบ่ดีก็ใผจะบ่เอามาเตสน์หื้อเฮาต้านตังหลายฟัง ยกเว้นมีก๋านมีงานตี้จะต้องได้ฮับฟังธรรมประเภทหมู่นี้ วันนี้จะได้เอาธรรมเรื่องมหามังคละสูตรซ้อย ต้านตังหลายอาจจะได้ยินมหามังคละสูตร หลายผู้หลายต้าน หลายต๋นหลายองค์ เอามาเตสน์ เวลามีเฮือนใหม่กา เวลามีสืบจะต๋ากา แต่มหามังคละสูตรซ้อยเนี่ย บ่ล้ำมีใผเอามาเตสน์ เพราะว่าหาธรรมก็ได้ยาก ป๋ายบ่ปอธรรมเป๋นตั๋วเมืองตวยแหม เป๋นล้านสี่ ซึ่งได้ฮับก๋านถวายจากป้อหนานทวิน สุธาชัย ป้อหนานนี่เป๋นลูกศิษย์ของครูบาอินทร์แก้ว อนินชโน บ้านป่าแงะ บ้านป่าแงะ เปิ้นได้เขียนด้วยตนเอง ตั๋วหนังสือเปิ้นงามต้านตังหลาย ตั๋วหนังสือนี่บ่มีใผเต้าใผเปียง ขีดเขียนอักขระพยัญชนะนี่งาม เปิ้นเขียนเอามาถวายอาตมาภาพเมื่อ 2535 2535 บ่าเดี่ยวนี้ 2568 ลบ 2535 เนาะ ได้ 33 ปี๋ละ พระธรรมเตสนาผูกนี้ เปิ้นเขียนแล้วก็เอามาตาน เอามาตานไว้ก้ำจูโจตกะศาสนา เปิ้นก็เอามาตานไว้ก้ำจูโจตกะศาสนา อุทิศส่วนบุญส่วนกุศลหื้อผู้ตี้ล่วงลับดับขันธ์ไปแล้วก็มี ผู้ตี้เป๋นครูบาอาจ๋ารย์เปิ้นก็มี ตี้เปิ้นเขียนเอาไว้นี่ ในเนื้อหาสาระจะเป๋นจาใดพ่องนั้นก็ขอเมตต๋าครูบาอาจ๋ารย์ แล้วก็ขอเจริญปอนต้านตังหลาย ได้สดับฮับฟังไปต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ติปะทุตตะโม พุทธมังคะละมากัมมะ สัพพะทุกขาปะมุญจะเล ธัมโม มังคะละสัมพุทโธ วะระตะขิณะโย อนุตตะโร ธัมมะมังคะละมากัมมะ สัพพะพยาปะมุญจะเล สังโฆ มังคะละสัมพุทโธ วะระตะขิณะโย อนุตตะโร สังฆะมังคะละมากัมมะ สัพพะโรคาปะมุญจะเล กำตังหลายเหล่านี้นา พระสัพพัญญูพุทธเจ้าแห่งเฮาเมื่อยังทรมาน สถิตสำราญอยู่ในป่าเจตวันอารามมหาวิหาร วันนั้นก็ยังมีอจิตตะเถรต๋นนึ่ง ก็มาลำเปิงโดยผญาและต๋าทิพย์แห่งต๋นว่าในโลกนี้ วันนึ่งกั๋นว่าพระพุทธเจ้าและอรหันตาเจ้าตังหลายนิพพานไปเสียเสี้ยงแล้วดังอั้น ส่วนอันว่าภัยยะตังหลาย อันบ่ควรเกิดป้อยจักเกิด อันบ่ควรมีป้อยจักมี อันบ่ควรเป๋นป้อยจักเป๋น ส่วนอันว่าภัยยะตังหลายต่างๆ ก็บ่อาจจักนับได้ ก็จักบังเกิดมีในเมืองคนและบ้านจองหอเฮือนมากนักจะแลนา ส่วนอันว่าสัตว์ตริสารตังหลายก็จักฉิบหายจะแลนา ว่าอันควรกูเอาไปไหว้สายังพระพุทธเจ้า จึ่งจักสมเปิงควรจะแลนา กั๋นว่าคะนิงใจ๋สันนี้แล้วก็มานุ่งตะลงผ้าและกุมผ้าแล้วก็มา ถือเอายังข้าวตอกดอกไม้ แล้วก็เข้าไปสู่ป่าเจตวันมหาวิหาร แล้วก็ไหว้นบคบยาม สักการะปู๋จายังพระพุทธเจ้า แล้วก็นั่งอยู่ตี้ควรแห่งต๋น ก็ยอมือขึ้นตั้งเหนือหัวแห่งต๋น แล้วก็กล่าวว่า ภันเต ข้าแด่สัพพัญญูพระพุทธเจ้า บัดนี้ผู้ข้าก็มาเล็งหันดูยังสัพพะสัตว์โลกและสัตว์ติรัจฉานตังหลายมวลฝูงนี้ ในกาละเมื่อนี้ไปไปนา ในเมื่อพระพุทธเจ้าและอรหันตาเจ้าตังหลายนิพพานไปเสี้ยงแล้ว ส่วนอันว่า บ้านเมืองก็จักบังเกิดอนธการอันมืดมัว คือว่าเป๋นอันตรายมากนัก แม่นว่าเตวบุตรและเตวดาอันฮักษาบ้านเมือง ฮักษาไร่นา มีแต่และต้นไม้เถื่อนถ้ำภูดอยแม่น้ำสระโบกขรณี เตวดาอันฮักษายังก๋ายะอินทรีย์ต๋นตั๋วแห่งคนตังหลายก็ดี เขาก็จักหนีไปสู่เมืองลังกาทีปนับเสียเสี้ยง และเหตุว่าอาชญาบ่จอบตัสราชธรรม 10 ประก๋าน เหตุอันว่าหนีบเหน่งเต็งเอายังวัตถุเข้าของไพร่ราชบ้านเมืองเหนา ข่มเหงเอาโดยอำนาจอาชญานั้นแล ภัยยะตังหลายก็จักบังเกิดมีทั่วโลก คือว่าคนและสัตว์จักนั่งต๋ายนอนต๋าย ผีวิสาจตังหลายมีต้นว่า ผีปู่ผีย่า ผีตังหลายในสักการะจุมปูทีปต่างๆ ก็เข้ามาอาศัยอยู่จิ้มใก้คนตังหลาย ก็ปากั๋นเรียกว่าเป๋นผีปู่ผีย่า ผีตังหลายลางพ่องก็อาศัยอยู่กับต้นไม้เถื่อนถ้ำภูดอย บางคณะก็ปากั๋นตั๊กต่อหื้อคนตังหลายหื้อได้เจ็บได้เป๋นได้ไข้ได้หนาว แล้วหื้อปากั๋นได้ไปเลี้ยงโดยไก่และหมูก็มีแล ภันเต ข้าแด่พระพุทธเจ้า จักมีธรรมอันใด ตี้จักเป๋นตี้เปิงแก่สัตว์ตังหลายอั้นจา ขอสัพพัญญูพระพุทธเจ้าจุ่งโผดเอายังสัตว์โลกตังหลายหื้อป๊นจากเคราะห์เกณฑ์เวรโต้ษตังหลาย เปื้อหื้อเขาเร่งรักษาศีลเมตต๋าภาวนา ปอหื้อเป๋นอาจิณกรรมสืบต่อไปปายหน้า เปื้อหื้อสัตว์ตังหลายได้เถิงสมปานปันแก่นา หื้อได้แว่เข้าสู่มหานิพพานแด่เต๊อะ เมื่อนั้นพระติโลกาต๋นผาบเงา พระพุทธเจ้าต๋นผาบโลกา ต๋นมีพญาใสส่องเลี่ยนเกี้ยง บริสุทธิ์ในมนุษย์โลกหาบ่ได้ พระแก่นไท้ตรงธรรม 10 ประก๋าน มีรัศมีหกประก๋าน ใสส่องคือว่าขาวเขียวเหลืองล้ำดำแดงหม่นเหลื่อมพับลอดทั่วทิศะตังมวล ปายลุ่มมีอเวจีเป๋นแดน ปายบนลอดพรหมโลกหลวงกว้างและโก๋ม ก็ได้แสนโกฏจักรวาล พระสัพพัญญูตญาณต๋นวิเศษ พระก็เตสน์เตสนาว่า ดูกราอจิตตเถร กูตถาคตะก็เล็งหันยังภัยยะตังหลายต่างๆ ฝูงนั้นแต๊แล ในเมื่อเดือนแล้ว ในเมืองเวสาลีก็ประกอบไปโดยอุบาทว์มากนัก คือว่าคนและสัตว์ตังหลายนั่งต๋าย นอนต๋าย หลับต๋าย ก้องก๋องปี่ซึง อันเป๋นเครื่องมโหรี อันเป๋นเครื่องอบรมสงเสพตังมวล บ่มีผู้เป่า บ่มีผู้ตี๋ ก็ปากั๋นดังนี้นั้นมากนัก ส่วนว่าจาวเมืองมีพญา และเสนาอามาตย์ตังหลาย ก็ปากั๋นสะต้านย้านกั๋วมากนัก ก็จึ่งมานิมนต์กูพระตถาคตะ หื้อไปสังคหะ ผู้ข้าก็หื้อสิรินันทเถรและสีหละเถรไปสังคหะกั๋นว่ามหาเถรเจ้า ตังสองต๋นไปรอดแล้ว พญาก็หื้อเสนาและอำมาตย์ พร้อมกับโดยคนตังหลายตกแต่งแป๋งยังเครื่องปู๋จา มีต้นว่า เตียนเล่มบาทสี่กู้ เตียนเล่มเฟื้องสี่กู้ เตียนน้อย 12 กู้ วัตถุ 300 เจียง และพ่องก็แป๋งผามก๋างเวียงกั๋นว่าแล้วบัวละมวล ก็อาราธนายังมหาเถรเจ้าตังสองหื้อนั่งอาสนะแล้ว พญาก็เวนเกณฑ์ขันแล้ว มหาเถรเจ้า ก็ปากั๋นสาธยายโดยคาถาบทนึ่งว่า โอมกิณณะอุทะกะหันนัง มหาภัยยัง พุทธัง สรณัง อัสสะ ธัมมัง สรณัง อัสสะ สังฆัง สรณัง อัสสะ มหาครุฑตังหลายเหย พระพุทธเจ้าสัพพัญญูตญาณ ต๋นทรงคุณอันมากนัก ก็มีอำนาจยิ่งกว่าจักรวาลจ๋ำกุมา ขับหื้อสูหนีไปวันนี้อย่าเสด และมหาสัพพะภัยยะต่างๆ อันปึกษะเปิงกั๋ว ก็อย่าได้อยู่ตี้นี่ เป๋นตี้สัพพัญญูเจ้าเป๋นต๋า และพุทธังสรณัง ปัสสะ ธัมมัง สรณัง ปัสสะ สังฆัง สรณัง ปัสสะ มหาสิปวิจจากุณัง ธัมมัง มหาเตจัง สัพพัง สวาหา โอมสิทธิจายัง สัพพะจันตุ สุนักขัตตัง สุมังคลัง สุเขนะจะ มหาจายัง ภะวันตา สัพพะตา สวาหา นะโม สัพพะสัตถุ สวาหันตะเล มะพัง ภักขิยัง ยัตวา ปูสะปัญสะปุญญัง จันนุโล สัพพะจายัง สิทธิกัมมัง สวาหา ดังนี้ กันว่ามหาเถรเจ้าตังสองสาธยายดังนี้แล้ว แม่นว่าภัยยะและอุบาทว์ตังมวล ก็ล่ำงับกับหายไปเสียเสี้ยงแล้ว ก็บังเกิดลั่งมีเป๋นดี ด้วยเข้าของสัมปติ จ๊างม้างัวควายมากนักจะแลนา อจิตเถร ถัดนั้นไปปายหน้าเมืองธัญญมวติมหานคร ก็บังเกิดโดยกรียุคอันปึกษะเปิงกั๋วมากนัก มีต้นว่า หอเฮือนอยู่บ่ดายก็เดือดโดยเครื่องดุริยะดนตรีตังมวล ก็ดังทั่วเมืองตังมวล จ๊างม้างัวควายสัตว์ตะหลิสารตังหลาย ก็ต๋ายไปนาเสียเสี้ยง ผีวิสาจและผีเข็ญก็มาบีบเบียนยังคนตังหลายมากนัก ภัยยะตังหลายอันเปิงกั๋วก็บังเกิดมีหลายประก๋านต่างๆ นานา ส่วนว่าพญาและจาวเมืองตังมวลก็บังเกิดนะกั๋วอันเป๋นอนทการมากนัก ก็เอากั๋นรีบไปนิมันตนา ยังสัพพัญญูเจ้า พระพุทธเจ้าก็หื้อกิมิละเถรไปหั้นแล โส มหาเถโร อันว่ามหาเถรเจ้าตังสอง กันว่าไปรอดแล้ว จาวเมืองตังมวลก็มาตกแต่งแป๋งยังเครื่องขีญาปู๋จาต่างๆ แล้วก็น้อมมาเกณฑ์มหาเถรเจ้าแล้ว มหาเถรเจ้าก็อ่านคาถาบทนึ่งว่า จยันตุภวัง จยสิทธิภวันตุ สัพพตา มหาศิลา รักขันติ สัพพะจยัง มหามังคละสุตตัง สุมังคลังภวันตุ สัพพตา เต สัพพะเตวตา สัพพะมหาปุญญัง สัพพะมหาเตจัง สัพพะมหาธนัง จยสิทธิปิจา อิติจยัง คุณัง มหาอิสี อนุภาวัง อรหันตา มหานุภา มหาปัจเจกัง อนุภาวัง มหาพุทธัง สรณัง คัจฉามิ อิติปิ อรหัง ปัสสะเตวตา ปัสสะเตวบุตตา ปัสสะกุมภันดา ปัสสะมหากุมภัง วะอามหาจตุโลกปาละราชา มหาปัสสะมหาเวปจิตตัง สรณัง ปัสสะ สวาหายะ โอม สิทธิธัมมัง มหาจันตัง สุริยะ มหาอัคคิ อาโป วาโย มหาปัสสะ สรณัง อิติ มหาพรหมา มหาปัสสัง สรณัง อิติปิ มหากุมภันดัง กันทะปะทา กันทะปะนัง สรณัง อิติปิ มหายมราชา อสุรินทะเวปจิตตัง สรณัง อิติ มหาสุริยัง จันตัง จักกวัตตัง สรณัง กัสสะ สวาหายะ ดังนี้ กันว่ามหาเถรเจ้า ปากั๋นสาธยายคาถาตังหลายฝูงนี้แล้ว ส่วนว่าภัยยะอุบาทว์ตังหลาย อันน้อยอันใหญ่ก็อนตรายกลับหายไปจากเมืองธัญญมวติมหานคร ส่วนว่าอินตาอุบาทว์นานาหลายหลาก อุบาทว์พรหมอุบาทว์นั้นว่าอุบาทว์ใหญ่ห้าจ๋ำปวก ก็ล่ำงับกลับหายไปนับเสี้ยง ส่วนว่าจาวเมืองธัญญมวติมหานครก็ลั่งมีเป๋นดีอยู่โดยสุคติ เป๋นอันมาก ก็โดยเตจะคาถามหามังคละดวงผาเสริฐนี้แล ดูกราอจิตเถร ต้านจุ่งแต้มเขียนเรียนเอาไว้ก้ำจู ศาสนาสังวาสสาธยายเมตตาภาวนาไหว้นบพบยำ ก็จักป๊นจากภัยยะกังวลอนตรายอันใหญ่อันน้อยจุอันอันจะแล บ่เต้าแต่นั้นแม่นว่า ปุคคละญิงจายตังหลายเป๋นเปียธิหมอยาบ่ฮู้หาย ประก๋านนึ่งแม่นว่าอุบาทว์ตังหลาย อันบ่ห่อนเกิดป้อยเกิด อันบ่ห่อนมีป้อยมี เกิดในมนุษย์โลกเมืองคนดังอั้น ต้านก็จุ่งแต้มเขียนเอายังมหามังคละดวงผาเสริฐนี้ ต้านไว้ก้ำจูโจตกะศาสนา ดังอั้นก็จักป๊นจากภัยยะอุบาทว์เคราะห์เกณฑ์เวรโต้ษ ตังหลายต่างๆ จุอัน ประก๋านนึ่งแม่นว่าปุคคละญิงจายตังหลายฝูงใด และถูกหนี้ปาสิน และเป๋นเต้าพญาเสนาอำมาตย์ และเป๋นคนไถ่ซื้อดังอั้นก็ดี ประก๋านนึ่งแม่นว่าต้านผูกราชทัณฑกรรม ต้าวพญาและเสนาอามาตย์ ถูกถ้อยโจรความก็ดีกั๋น ได้แต้มเขียนและปู๋จาเอาธรรมมหามังคละวิจารสูตรนี้ไปฟังและตานไว้ก้ำจูโจทกศาสนา สังวาสสาธยายหื้อขึ้นใจ๋เมตตาภาวนา ก็จักป๊นจากคาและป๊นจากโต้ษจุอันอันจะแล แม่นว่าจะต๋าขาดเป๋นตุกกะลิเก จะต๋าเซิงจะต๋าบ่ดีและหอบหยับเข้าของบ่ขึ้น ไฮ่นากามเขตก็บัวละมวลดั่งอั้น ก็จุ่งปากั๋นแต้มและปู๋จาเอาต๋ามจ๊าต๋ามศีล แล้วอาราธนาภิกขุมาเตสนาหื้อตั้งใจ๋ฟังและตังเครื่องปู๋จามีต้นว่า เตียนน้อยแปดกู้ เตียนเล็มบาทสองกู้ เตียนเล็มเฟื้องสองกู้ เงิน 303 สลึง ข้าวเปือกหมื่น ข้าวสารปัน ต้นกล้วยต้นอ้อย และจ้อน้อยตุงใจ๋ เตียนก้าคิงสี่สาย ก้าคิงเบียร์ปันสาม หมากปันสาม เวนเกณฑ์หื้อแก่ผู้เป๋นธรรมคติเตสนา หื้อตั้งใจ๋ฟังตั้งแต่เก๊าตลอดต่อเต้ารอดเถิงปาย ก็หากจักปันอุดมสมฤทธีจุประก๋านเตี้ยงแต๊ บ่อย่าจะแลนา อจิตตเถร แม่นว่าคนตังหลาย ต๋ายด้วยจ๊างคา ม้าดีด มีดจับ ผ้าบาด เสือขบ ควายขวิด ฟ้าผ่า ต๋ายแขวนคอ ต๋ายลุต๊อง ต๋ายนั่ง ต๋ายนอน ออกตุ่มต๋ายดั่งอั้น ญาติกาพระคุณอันอยู่ปายหลัง และมาสร้างเขียนธรรมหื้อเป๋นตานอุทิศส่วนบุญไปหา ดั่งอั้นก็โดยเตจะอานุภาวะธรรมมหามังคละเจ้าดวงผาเสริฐนี้ ก็จักไปอุ้มปกยกออกหื้อป๊นตี้ยาก หื้อพรากตี้ตุ๊กข์หื้อได้เถิงสุขเสวยสัมปติ คือว่าจั๊นฟ้าและเมืองนิพพานเตี้ยงแต๊จริงแล บ่เต้าแต่นั้นแม่นว่าปุคคละญิงจายตังหลายฝูงใด มักใค่ผาถนาเป๋นสักห้วยเศรษฐีกหบดี และต้าวพญาเสนา และอำมาตย์มหาราศี และอรหันตา อรหันตี และปัจเจกโพธิญาณสามจ๋ำปวกนี้ คือว่าปัญญาธิกะโพธิญาณ และวิริยะธิกะโพธิญาณ และศรัทธาธิกะโพธิญาณ ดวงใดดวงนึ่งดั่งอั้นก็ดี และมาสร้างและเขียนธรรมมหามังคละเจ้าดวงผาเสริฐนี้ ตานไว้ก้ำจูโจทกศาสนา พระตถาคตะดั่งอั้นก็หากจักได้ปันอุดมสมฤทธีจุประก๋านต๋ามกำมักกำผาถนา จุอันอันตังจาตินี้และจาติหน้า ตลอดต่อเต้าเข้าสู่เนรปานเตี้ยงแต๊จุประก๋านจะแลนา ดูกราอจิตตเถร ส่วนอันว่า ปุคคละผู้ใดผู้นึ่งใค่เถิงสุขสามประก๋านดั่งอั้น จุ่งปากั๋นสร้างและเขียนยังธรรมตังหลาย อันได้ 84,000 ขันธ์ ถวายเป๋นตานก้ำจูโจทกศาสนาดั่งอั้น ก็จักมีผละอานิสงส์นับประมาณบ่ได้ และก็ยังบ่เต้าธรรมมหามังคละสูตรซอยดวงผาเสริฐนี้เตื้อแล เหตุว่าพระพุทธเจ้าตังหลาย และพระปัจเจกเจ้าตังหลาย อรหันตาเจ้าตังหลาย อันผาถนาเป๋นโพธิญาณตังสามจ๋ำปวกนี้ก็เมินมากนัก ลางพ่องก็ได้สี่อสงไขย คือว่าปัญญาธิกะแปดอสงไขย ก็จึงได้ตรัสผญาสัพพัญญูเป๋นพระพุทธเจ้าและพระปัจเจกเจ้าและอรหันตาเจ้าตังหลาย ก็จึงมีเตจะฤทธิอานุภาพและอจิตตเถร ดูกรา อจิตตะ แม่นว่าเตวบุตรเตวดา ครุฑนาค ไอสวน อินตา พรหม ยมราช กุมภัณฑ์ กันทัปปะตังหลาย และต๋นมีฤทธีด้วยบุญปางหลัง และส่วนขึดเสื่อมตังหลาย ไพญะตังหลายฝูงนี้ ผู้มีศีลและผู้มีบุญ ผู้มีเตจะฤทธี และผู้มีศีลห้า ศีลแปด ศีล 10 ศีล 9,009,000 โกฏิ หากจักแป๊ยังขึดเสื่อมตังหลายฝูงนั้นสิ่งเดียว และปุคคละสมัญญะต่างๆ อันหาศีล หาตาน หาบุญบ่ได้ ก็บ่อาจจักแป๊ไพญะและขึดตังหลายต่างๆ ได้โดยง่ายจะแลนา เหตุดังอั้นต้านจุ่งจ๋ำหื้อขึ้นใจ๋ ได้เฮียนได้เขียนและแต้มไว้ก้ำจู โจตกะศาสนาพระตถาคตะ เปื้อไว้โผดสัตว์โลกตังหลาย อันประสงค์หานิพพานตังหลายมวลฝูงนั้นแล ตี้นั้นอจิตตเถรก็มีใจ๋อภิรมย์จมจื้นยินดีมากนักแล้ว ก็ไหว้นบคบยำยังพระพุทธเจ้าโดยคารวะคบยำ แล้วก็ตั้งใจ๋เฮียนเอายังมหา ตั้งใจ๋เฮียนเอายังมหามังคละสูตรซอยได้แล้ว ก็นบน้อมไหว้ยังพระพุทธเจ้าแล้ว ก็หนีไปสู่ตี้อยู่แห่งต๋น ตั้งใจ๋แต้มเขียนยังธรรมมหามังคละสูตรซอยดวงผาเสริฐนี้ไว้ก้ำจู โจตกะศาสนาพระพุทธเจ้าแห่งเฮา เปื้อไว้โผดสัตว์ตังหลายฝูงอันหาตี้จั้งตี้เปิ้ง หาบุญอันได้ผาถนาเอานิพพานนั้นจะแลนา สัพพัญญูพระพุทธเจ้า เตสนายังมหามังคละแก่อจิตตเถรบัวละมวลแล้ว ส่วนว่าปัณณสัตว์ตังหลาย อันได้เข้ามากายมาฟังตี้นั่นก็ได้เถิงโสดา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภาร อันเขาได้กตาธิการมาแต่ก่อน ก็มีวันนั้นบ่หยาจะแลนา มหามังคละสุตตัง นิฏฐิตัง ขีญา อันกล่าวยังมหามังคละวิจารสูตร อันเข้ามาในทิพมนต์ ก็บังคมสมเร็จสดี เฮาต้านตังหลายก็ได้ฟังพระธรรมเตสนามหามังคละสูตรซ้อย จบลงไป ก็ในเวลา 22 นาฬิกา 10 นาที เมื่อวันตี้ 18 ธันวาคม พุทธศักราช 2535 ปี๋สัน จุลศักราชได้ 1354 ตั๋ว ตรงกับเดือน 3 เหนือ แฮม 9 ค่ำ ป้อน้อยบุญปั๋น สุทวิน ป้อน้อยทวิน แล้วก็เปิ้นไปเป๊ก เมื่อลูนนี่เป๋นตุ๊เจ้า แล้วก็มาเป๋นปู่จ๋ารย์ เปิ้นอยู่หนองผักบุ้ง อยู่หนองผักบุ้งเนี่ย ตี้ป่าแงะเนี่ย เปิ้นได้ส่งเสริมก๋านเขียนตั๋วเมือง ตุ๊เจ้าต๋นใดไปหากา น้อยหนานคนใดไปหากา เปิ้นก็จะแนะนำหื้อเฮียนตั๋วเมือง อ่านตั๋วเมือง เขียนตั๋วเมือง เปื้ออนุรักษ์ฮักษาเอาไว้ เปิ้นอุทิศส่วนบุญกุศลหื้อแก่ญาติปี้น้องผู้มีส่วนเกี่ยวข้อง อันจากโลกนี้ไปสู่โลกปายหน้า พระธรรมเตสนาผูกเนี่ยก็ว่าด้วยเรื่องคนตังหลายบ่สบาย ถูกหนี้ปาสิน จะต๋าหัก จะต๋าเซิ่ง จะต๋าเนิ้ง กล่าวก็คือว่า บางหมู่บางพวกก็ลงเปียธิโลกา เปิ้นก็หื้อเอาธรรมผูกนี้มาเตสน์เตสนาเปื้อหื้อสิ่งตังหลายเหล่านั้นมลายหายไป มันจะเสี้ยงไปกับแดดกับฝนกับลม หายไปจ๋นเสี้ยงจ๋นซ้ำ เยียะๆ ก็จึงได้เกิดธรรมผูกนี้ขึ้น ต้านตังหลายก็ฟังพินิจพิจารณาไปต๋ามเนื้อหาสาระของพระธรรมเตสนา ตะกี้ตุ๊ลุงยอง ต้านพระชัยวัฒน์ นาคเสโน ได้อู้ได้จ๋ากับเฮาต้านตังหลายไปเรื่องก๋านทำบุญสุนตาน ในวัดวาอารามต่างๆ ก็บางตี้ก็ถือเอาวันตี้ บางตี้ก็ถือเอาค่ำ อยู่ตี้ว่าบ้านใดเมืองใด จะอู้จะจ๋าจะตกลงกั๋นว่าเฮาจะเอาเป๋นประเพณีงานบุญตังหลาย เช่น งานประเพณีสรงน้ำพระธาตุ งานตานหาบรรพชน อย่างเงี้ย เปิ้นก็จะยึดถือเอาสองอย่าง วันตี้กับค่ำ วันนี้วันตี้ 2 วันพูกวันตี้ 3 วันตี้ 4 นี่วันอาทิตย์ เดือน 8 เหนือออก 8 ค่ำ ก็ในเวลาบ่ายโมง คณะศรัทธาวัดใหม่มงคลชัยห้วยบอน ตำบลแม่โป่ง อำเภอดอยสะเก็ด วัดของต้านพระอธิการนิพนธ์ เตชะธัมโม เป๋นตุ๊เจ้าหลวง ต้านพระครูสังฆรักษ์สุเมธ สิทธิวรญาโณ เลขานุการเจ้าคณะตำบลแม่โป่งแม่เงิน กองงานเลขานุการของหลวงป้อรองเจ้าคณะจังหวัดเจียงใหม่ฝ่ายสาธารณูปการ ก็จักได้จัดงานประเพณีสรงน้ำพระธาตุเจดีย์มงคลชัย ซึ่งได้สร้างไว้ตะเมินละ ตะเมื่อตุ๊ลุงตาคันธโก อดีตตุ๊เจ้าหลวงวัดแม่ฮ้อยเงินเหนือ ได้มาสร้างวัดวาอารามในสมัยนั้น ก็จ๋นมาเถิงสมัยนี้ ก้านกุ้งรุ่งเรืองมาต๋ามยุคต๋ามสมัย ตุ๊เจ้าต๋นนึ่งไป ตุ๊เจ้าต๋นนึ่งมา ก็จ้วยกั๋นพัฒนาวัดวาอาราม เปิ้นจะจัดงานในวันอาทิตย์ตี้ 4 พฤษภาคมนี่เน่อ เวลาบ่ายโมง ก็ได้อู้ได้จ๋ากั๋นกับคณะศรัทธา แล้วก็บุคลากรทางก๋านศึกษา ศูนย์ส่งเสริมก๋านเรียนรู้ ระดับอำเภอดอยสะเก็ด แล้วก็บุคลากรตางห้องสมุดอำเภอดอยสะเก็ด บุคลากรตางก๋านแพทย์ โรงพยาบาลส่งเสริมสุขภาพตำบลบ้านสันทราย ตำบลแม่ฮ้อยเงินเนี่ย ได้อู้ได้จ๋ากั๋นว่า เอ๊ะ เฮาปากั๋นไปเลี้ยงน้ำแข็งใสบ่ ยามนี้มันเป๋นยามฮ้อน วัสดุอุปกรณ์จะได้เตรียมไว้ แล้วก็ขอบุคลากรตังหลายเหล่านี้ไปจ้วยกั๋นทำ แล้วก็เลี้ยงปี้น้องศรัทธา จะไปก่อนเวลา เปิ้นจะทำในเวลา 13 นาฬิกา บอกสัก 10 โมงป๋ายนี่ก็จะไปก่อนละ ไปเตรียมครัว ไปเตรียมหยัง ห่อข้าวไปตวย ไปเถิงปู๊นได้เวลาก็จะเตห่อข้าวสู่กั๋น ตึงบุคลากรตางก๋านศึกษา บุคลากรตางก๋านแพทย์ เพราะว่าต้านพระครูสังฆรักษ์สุเมธ สิทธิวรญาโณเนี่ย เป๋นตุ๊เจ้าหนุ่มไฟแฮง มีก๋านมีงานหั้นหั้นนี่นี่นี่ จะไปจ้วย จ้วยกู้ตี้กู้ตาง บ่เลือกตี้ฮัก มักตี้จังว่าวัดนี้เป๋นจาอี้ สถานตี้นี้เป๋นจาอี้ เปิ้นก็จะไปจ้วยขะแนมว่าบอก อาตมาภาพนี่จวนไปไหนตวย ไปตวยหมดอะ ไปพัฒนาหั้นหั้นนี่นี่ บ่ว่าจะใก้จะไก๋ จวนเปิ้นไป เปิ้นก็ไปตวย ทีนี้ว่า เวลาเปิ้นมีงานเนี่ย เฮาก็จะต้องไปจ้วยเปิ้น เป๋นก๋านตอบบุญแตนคุณซึ่งกั๋นและกั๋น นะ เปิ้นจ้วยเฮาก่อน เปิ้นมีงาน เฮาก็ปิ๊กไปจ้วยเปิ้นแหม เจื้อเอี้ย มันเป๋นประเพณีนิยมของเมืองเฮา คนเมืองเนี่ย ก็มักจะนิยมกั๋น เจื้อเอี้ย ว่าเวลามีก๋านมีงาน วัดใต้มี วัดเหนือไปจ้วย วัดเหนือมี วัดใต้ไปจ้วย เอาต๋ามก๋ำลังของแต่ละต๋น แต่ละองค์ แต่ละผู้ แต่ละคน จะไปจ้วยกั๋น ก็เถิงเวลาละตี้จะไปจ้วยตอบบุญแตนคุณต้านพระครู โอ้ เมื่อปอยหลวง อาตมาภาพฉลองสมณศักดิ์นี่ เปิ้นมานอนแฮมแก๋มมื้อ จ้วยก๋านจ้วยงานนี่หลายวันหลายคืน ปิ๊กไปอาบน้ำปิ๊กมาแถม ปิ๊กไปอาบน้ำปิ๊กมาแถม นอนห้างนอนแฮมกั๋นนี่ ครอบครัวบางอย่างเปิ้นก็เอาลูกวัดมาจัด แล้ว แล้วก็เก็บเมือคนเดียว อาตมากับเปิ้นเนี่ยว่า เวลามีก๋านมีงานเนี่ย อันใดตี้มันของเฮามีเนี่ย มันอยู่ก็อยู่บ่ดาย ถ้าเฮาบ่ย้ายตี้มัน มันก็จะเป๋นขี้ฝุ่นอยู่หั้นนะ กว่าวัดเฮาจะมีงานเนี่ย กำมันใจ๊เวลาเมิน ตี้ไหนมีงานก็เอาไปจ้วยเปิ้น ตกหั้นแต่งนี่ แล้วเวลาแล้วเราก็เก็บมาไว้ มันเป๋นก๋านเผี้ยวผัดสถานตี้ตี้เฮาเก็บครัวไปในตั๋ว มันก็จะทำหื้อครัวตังหลายนั้นหมดใสไวเยียะ เปิ้นก็ฟังอาตมาภาพแล้วก็ทำจะเยียะ เวลามีก๋านมีงานเนี่ยก็ยกไป เอาใส่รถไปคนเดียว ตั้งคนเดียว เก็บคนเดียว เอามาไว้คนเดียว เนี่ย เปื้อบ่หื้อได้เดือดร้อนผู้นึ่งผู้ใด ทีนี้เปิ้นจะมีงานวันติ๊ด วันฮือเนี่ย เวลาบ่ายโมงเนี่ย ต้านตังหลายอยู่ตำบลแม่โป่ง ตำบลป่าป้อง ตำบลใก้เคียง แล้วก็หรือว่าอยู่ตี้อื่นเนี่ย ก็ไปกิ๋นไปตานตวยกั๋นเน่อ ไปกิ๋นไปตานตวยกั๋น อาตมาภาพจะไปก่อนตอน ห่อข้าวไปตวย จวนศรัทธาห่อข้าวไปตวย ได้ประสานงานกั๋นเรียบร้อยละ อันนี้คือวันอาทิตย์ตี้ 4 พฤษภาคม แล้วก็แถมงานนึ่ง ใผอยู่ตังตำบลบ้านสหกรณ์ อำเภอแม่ออนเนี่ย วัดติดกั๋นตึงอาตมาภาพเนี่ย ห่างกั๋น 2 กิโลเกิ่งเนี่ย วัดโป่งวนาราม โป่งห้อม ต้านพระอธิการจรูญ ขันติธโร ว่าตี้พระครูใหม่ เปิ้นประกาศแล้ว แต่บ่ได้ฮับเตื้อ เปิ้นก็จะจัดงานทำบุญประเพณีสรงน้ำพระธาตุเจดีย์เหมือนกั๋น ในวันอาทิตย์ตี้ 4 พฤษภาเนี่ย อันนี้ไหลเวลาหากั๋น เปิ้นจะจัดในเวลาบ่าย 2 เกิ่ง วัดอะหยังก็ ลืมจื้อวัดแต๊ วัดใหม่มงคลชัย แม่ใดก็ฮ้องห้วยบอน ห้วยบอน วัดใหม่มงคลชัยห้วยบอนเนี่ย เปิ้นจะทำในเวลาบ่ายโมง แล้วก็วัดโป่งวนาราม โป่งห้อม ตำบลบ้านสหกรณ์เนี่ย เปิ้นจะทำในเวลาบ่าย 2 โมงเกิ่ง ใผอยู่ใก้ตางใดก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ ศรัทธาตังหลาย แล้วก็ยื้อไปแหมงานนึ่ง ปวกวันตี้ 11 พฤษภาคม งานประเพณีใส่ขันดอกปู๋จาฮอยพระพุทธบาทลายคำโบราณ แล้วก็งานสรงน้ำพระธาตุ เนื่องในสัปดาห์ส่งเสริมพระพุทธศาสนาวิสาขบูชา แล้วก็งานทำบุญสืบจะต๋า ฉลองก๋าตั้งเจ้าอาวาส ของพระอธิการนคร ปัญญาวชิโร ดล คือด็อกเตอร์ เปิ้นจบด็อกเตอร์ละ ตี้วัดใจสถิตป่าเส้าหลวง ตำบลสันปูเลย งานเปิ้นจะมีตั้งแต่วันตี้ 9 ไปเน่อ ต้านตังหลาย 9 พฤษภานี่นะ ตั้งแต่ 8 โมงเถิง 10 โมงเมื่อคืน พิธีใส่ขันดอกปู๋จารอยพระพุทธบาทลายคำโบราณล้านนา แล้วก็สรงน้ำพระธาตุ 9 โมง 9 โมงเกิ่ง พิธีบวงสรวงเตวาอาฮักษ์ แล้วก็ตั้งแต่ 6 โมงไปจ๋นเถิง 7 โมงเกิ่ง ก็ชมก๋านแสดงศิลปะวัฒนธรรมล้านนา ตี๋ก๋องปู๋จา ตี๋ก๋องปู๋เจ ฟ้อนดาบ ฟ้อนเจิง ฟ้อนหมอกมือ ฟ้อนก๋ายลาย แล้วก็ตั้งแต่ 7 โมงเกิ่งเมื่อค่ำไปจ๋นเถิง 10 โมงเกิ่งเมื่อคืน เปิ้นก็จะมีก๋านเจริญพระพุทธมนต์ 12 ต๋ำนาน สมโภชรอยพระพุทธบาทลายคำ สมโภชพระธาตุเจดีย์ สวดมนต์ตั๋น ตั้งแต่ 2 ทุ่มเกิ่งเป๋นต้นไป ก็ชมก๋านแสดงศิลปะวัฒนธรรมล้านนา เปิ้นจะจัดขึ้น แล้วต่อไปวันเสาร์ตี้ 10 พฤษภาคม 8 โมงเถิง 10 โมงเมื่อคืนก็ใส่ขันดอก 9 โมงเถิง 11 โมงก็จะเตสน์ธรรม ธรรมประจ๋ำปี๋เกิด ประจ๋ำวันเกิดและปี๋เกิด พร้อมกับอุทิศส่วนบุญส่วนกุศลหื้อแก่บรรพชน บ่าย 6 โมงเมื่อแลงจ๋นเถิงทุ่มเกิ่ง ก็ผ่อก๋านแสดงศิลปะวัฒนธรรมล้านนา ตั้งแต่ทุ่มเกิ่งไปจ๋นเถิง 2 ทุ่มเกิ่ง ฟังสวดเบิก ของคณะวัดสันสลี ต๋ำบลสันพระเนตร อำเภอสันทราย 2 ทุ่มเกิ่งเถิง 3 ทุ่ม พิธีกวนข้าวมธุปายาส บ้านเฮาฮ้องข้าวติ๊บ ข้าวติ๊บนั่นแหละ 2 ทุ่มเกิ่งไปจ๋นเถิง 3 ทุ่มเกิ่ง จะฟังเตสน์ธรรมพุทธาภิเษก โดยต้านอาจ๋ารย์ชัยวิทย์ ธรรมรัตโต วัดต้าตุ้ม ต๋ำบลสันพระเนตร อำเภอสันทราย เป๋นองค์เตสน์ แล้วก็ทีนี้ไปวันตี้ 11 วันอาทิตย์นะ วันวิสาขบูชา ตี 5 พิธีถวายข้าวติ๊บ ข้าวมธุปายาส 8 โมงเถิง 10 โมงเมื่อคืนก็ใส่ขันดอก 9 โมงเกิ่งนี่เปิ้นจะมีพิธีทำบุญสืบจะต๋า ต้านพระอธิการนคร ปัญญา วชิโร ด็อกเตอร์ เนื่องในโอกาสตี้ได้ฮับก๋าตั้งเจ้าอาวาส แล้วก็เมื่อค่ำทุ่มเกิ่งเถิง 2 ทุ่มเกิ่งปู๊น มีก๋านสวดธรรมจักรกัปปวัตตนสูตร สวดบาลีไปก่อน แล้วก็สวดแป๋มะลูนแถม อันนี้ใผอยู่ใก้ก็ไปฮ่วมทำบุญสุนตานตวยกั๋นเน่อ จะเอาโฮงทานไปก็ติดต่อได้ตี้ต้านเจ้าอาวาสวัดใจสถิต ป่าเส้าหลวง แล้วก็แถมงานนึ่ง ตะวาวันซืน พระเดชพระคุณหลวงป้อพระครูอดุลญาณประยุทธ์ รองเจ้าคณะอำเภอสันก๋ำแปง ปาเอาตุ๊เจ้าพระเณรหลายต๋นหลายองค์ มานิมนต์ เปิ้นจะทำบุญสรงน้ำพระธาตุ แล้วก็จะทำบุญอายุวัฒนมงคลครบ 78 ปี๋ ในวันเดียวกั๋นเนี่ย วันเดียวกั๋นเนี่ย คือวันอาทิตย์ตี้ 11 พฤษภาคมเนี่ย ทำบุญ เปิ้นนิมนต์ไปเจริญพระพุทธมนต์ก็มี ตุ๊เจ้าบางต๋น บางต๋นก็นิมนต์ไปนั่งปก อธิษฐานจิตวัตถุมงคลต่างๆ ก็ใผอยู่ใก้ตังร้องงัวแดง ยายพร ยายพรไปเน่อ ใก้ร้องงัวแดงเนี่ย แล้วก็มาแถมวัดนึ่งก็เวลาบ่ายโมง บ่ายโมงนี่ตี้วัดชยาลังกาป่าป้อง วัดของต้านพระครูปลัดสุนทรธรรมวัฒน์ เฮาฮู้จักกั๋นว่าตุ๊ปี้โต้ง วัดชยาลังกาป่าป้อง เปิ้นก็จะจัดงานทำบุญประเพณีสรงน้ำพระธาตุ ในเวลาบ่ายโมง ใผอยู่ใก้ก็ไปกิ๋นไปตานตวยกั๋นเน่อ ตี้วัดชยาลังกาป่าป้อง แถมวัดนึ่งเป๋นวัดบ้านเกิดอาตมาภาพ ตี้วัดแม่ฮ้อยเงิน วัดของต้านพระครูหิรัญสุภาธดา ตุ๊เจ้าหลวง เจ้าคณะตำบลแม่โป่งฮ้อยเงินนี่ เปิ้นจะจัดงานประเพณีสรงน้ำพระธาตุเหมือนกั๋น เปิ้นเขียนนี่ว่าเวลาบ่ายโมงเกิ่ง ใผอยู่ใก้อยู่กิมไปกิ๋นไปตานตวยกั๋นเน่อ ตี้วัดแม่ฮ้อยเงิน ก็ดูเหมือนว่ามีเมื่อค่ำยามแลงจะมีงานแห่ผ้าแห่น้ำ อะหยังต่างๆ เนี่ย แห่น้ำขมิ้นส้มป่อยนะ ไปฮ่วมทำบุญสุนตานตวยกั๋นเน่อ อยู่ใก้อยู่ไก๋ จะไห้จะฮอมเป๋นเจ้าภาพ สำหรับไตยตานฮับหัววัดก็ดี อันใดอันนึ่งก็ดีเนี่ย ก็เจิญต้านตังหลายไปฮ่วมกิ๋นฮอมตานตวยกั๋น ต๋ามวัดวาอารามต่างๆ ตี้ได้ประชาสัมพันธ์หื้อต้านตังหลายได้ฮับทราบ ใจ๊เวลาของสถานีมาครบ 50 นาทีละ บ่าเดี่ยวนี้จะเปิดสายหื้อต้านตังหลายได้อู้ได้จ๋า ได้รายงานผลก๋านฮับฟังมา 0817964608 0817964608 ใผฮับฟังตางใด สภาพเสียงเป๋นจาใดพ่อง แต่วันนี้ก็ แต่ว่าเมื่อค่ำเนี่ยมันเย็น เมื่อคืนนี้ก็ฝนอ่อยมาหน้อย กำเดียวบ่เหมิน มันก็เย็น แล้วบ่าเดี่ยวนี้ฮ้อนนี่ บ่าเดี่ยวนี้ฮ้อน ทั้งๆ ตี้ผ่ออุณหภูมิละ 23 องศา มันฮ้อนจับๆ ยางๆ อย่างใดฮู้ ก็ทำหื้อเสียงบ่ปอดีเน่อ อ้าว ป้อบุญธรรม เจริญปอน ครับ ไหว้สาครับ เออ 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 เวียงป่าเป้าฟังอยู่เน่อ เออ เวียงป่าเป้าฟังอยู่ โอ้ ตะกี้ลืมอู้ไป ผมก็นึกเถิงเวียงป่าเป้า แต่ว่าวันซืนตุ๊ลุงดอยเอิ้นมาว่าวันพูก เออ วันพูกวันเสาร์ ใผว่างเนี่ยก็หื้อปากั๋นไปเที่ยวปัดกวาดตี้ดอยนางแก้ว ม่อนพระเจ้าสี่สองเมือง พระธาตุสี่สองเมือง ห่อข้าวไปกิ๋นตวยกั๋นเน่อ เออ อยู่ไก๋อยู่ใก้ ไปฮ่วมตวยกั๋น ก็สบายดีเนาะ ครับ สบายดีครับ เออ เออ สบายดีเนาะ ก็จ๊านะ จังมันเป๋นหวัดเป๋นไอเนี่ย มันตึงไถ้บ่หาย อยู่กู้กับกั๋นไปเหีย มันอยู่ตวยเหียเนาะ เออ มันอยู่ตวยเหีย เข้ารถเปิดแอร์ ออกรถโดนฮ้อนเนี่ย มันจะเป๋นไปอันน่ะ ฮ้อนๆ หนาวๆ หนาวๆ ฮ้อนๆ ร่างก๋ายบ่ใค่อยู่ ยิ่งสูงอายุขึ้นมาซ้ำฮ้าย อ้าว ขอบคุณเน่อ ครับ ไหว้สาครับ เออ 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 อ้าว ใผโทรเข้ามาคนเกียร์ อ้าว เข้ามาใหม่ บ่ตันได้ฮับสักกำ เมาอู้เมาจ๋ากับป้อบุญธรรม สังคำฟ้าน อ้าว 4116 เจริญปอน เจ้า พระครูเจ้า เจริญปอนเน่อ อยู่ฟังจากตางใดหา เป้าเจ้า เวียงป่าเป้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า เออ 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 ยินดีเน่อ ครับ สาธุ ยินดี สุขภาพด้วยนะเจ้า เออ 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 สายต่อไป เจริญปอน ไหว้สาเจ้า ไหว้ป่อตอง ฟังชัดเจนดีเจ้า ป่อตอง แม่ป้อ วันฮือ วันพูกไปลืมเน่อ เออ วันฮือ วันพูกว่ะ ห้วยบอน ไปกิ๋นไปตานตวยกั๋นเน่อ เออ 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 ไปเมืองงายก็ได้ เดี๋ยวจะรับเลี้ยงข้าว เออ ไปเมืองงาย ไปเมืองงายก็ได้ อ้าว อ้าว ยินดีเน่อ อ้าว ใผจะโทรเข้ามาอู้มาจ๋ามารายงานผล ก็เจิญเน่อ 0817964608 มาอู้มาจ๋ามารายงานผลก๋านฮับฟัง ว่าฟังจากตางใด ห้วยตองสัก สถานีวิทยุก็ถ้าจะบ่ดี ถ้าบ่เดียวเตื้อ เมืองน่านเนาะ เออ ตังเมืองน่านอย่างใดพ่อง ตังเมืองฝาง เออ ฝาง อ้าว เจริญปอน ไหว้สาเจ้าพระครู เออ เจริญปอนเน่อ ฟังจากตางใด เออ เฮาก็บ่จ๋ำเสียงเหรอ เออ เฮาบ่ลำจ๋ำเสียง เพราะบ่ได้บันทึกจื้อไว้ตวย เออ เออ หรือเสียงยายพรยังล่ะ เออ ยายพร ยายพรร้องงัวแดง แล้วจะไปก่อนี่ วันตี้ 11 เนี่ย เยียะว่า เออ ไปเยียะว่า หื้อละอ่อนไปส่ง เออ เออ ละอ่อนเดี๋ยวจะอยู่ เออ ออกไปส่งอี่แม่ก็มาจะไปม่วงมาใต้นี่ เออ แต่ขาปิ๊กมีปัญหา ขาปิ๊กอะ ขาปิ๊กรถมีปะเลอะ โอ้ย มาละ เออ จะไปอยู่ เออ ไปอยู่ เออ ว่าใส่ให้เขาเจอมั้ง เดี๋ยวจะชูเนี่ย อ๋อ เดี๋ยวหื้อเขาไปส่ง เออ อ๋อ นั่งรถยนต์ไป ขาปิ๊กยังแควน ขาปิ๊กเดี๋ยวรับไปส่งก็ได้ เอา เออ ถ้าสะดวกก็ไปเน่อ ไปกิ๋นไปตานตวยเปิ้น เจ้า ยินดีเน่อ ยินดีเน่อ เจ้า เจ้า เออ อ้าว โยมกนกพิษชัยนา เมืองฝาง มาละ ส่งสติกเกอร์มานี่ละ โยมกนกพิษ เจริญปอน ฮัลโหล เออ บ่ได้ยินที อี่ป้อต้องปิดวิทยุหน่อย หรี่วิทยุหน่อย เออ เสียงมันไปสะท้อนกั๋น อ๋อ ป้อบุญยืนลำปาง สบายดีเนาะ เอา 90 ละ อายุมั่นขวัญยืน หื้อเถิง 120 ขวบเข้าพรรษาเน่อ อ๋อ เออ เออ ยินดีเน่อ เออ อ๋อ เออ เออ โอ้ ก๋านนัก งานสรงน้ำพระธาตุ งานอย่างเนี้ย มันจะมีเดือน 7 เป็ง 6 เป็ง ตั้ง 5 เป็งมาละ 5 เป็ง 6 เป็ง 7 เป็ง 8 เป็ง 9 เป็ง วัดนี้ก็ปวดเดือน 9 ดับปู้นน่ะ เออ เจือจวนกั๋นมาก็ได้ ถ้าสะดวกสบาย เออ อันนี้อาจ๋ารย์อยู่เจียงใหม่เนาะ อยู่เจียงใหม่ อยู่ดอยสะเก็ดปะ โอ้ วัดอะไรนะ วัดแม่ฮ่องไคร้ เออ วัดแม่ฮ่องไคร้ อยู่ลุ่มศูนย์ศึกษา ติดกับอันเนี่ย อะหยังก็ น้ำพุฮ้อนสันก๋ำแปง มันจะลู่โป่งฮ้อมอย่างเดียว เออ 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 อันนี้นี่ถ่ายทอดสดปะ บ่ใจ้เทป บ่ใจ้เทป เตสน์ แม่น เตสน์สดเนี่ย เฮาเอาถ่ายทอดตางโทรศัพท์ เอาไปตี้สถานีตี้วัดปากตางเจริญ แล้วก็เปิ้นลิงก์สัญญาณไปแปดจังหวัดภาคเหนือเนี่ย ในเวลา 5 โมง 6 โมงนี่นะ แม่น แม่น เตสน์ตี้วัด เตสน์ตี้วัดแล้วก็ ลิงก์ไปตี้สถานีนะ แม่น แม่น ลิงก์ไปตี้สถานี เออ เอา วันศุกร์ วันศุกร์วันเดียว ตี 5 เถิง 6 โมง เออ ก็ดีอยู่นะ ขออนุญาตนำ เออ เออ ครับ เออ อายุนักแล้วเนาะ เออ 63 อยู่ปะ โอ้ นี่จ้ะ ดีอยู่ดีครับ เออ เออ เสียงปอไปได้อยู่ บางเตื้อก็ลุเหมือนกั๋น ผมก็เป็นหลานเฒ่าเหมือนกั๋นนะ เออ เออ เป๋นตุ๊เจ้าเก่า ได้เห็นหนังสือ ได้เห็นก๋านเมือง วันนี้มันหลายปี๋แล้ว โอ้ อ๋อ นี่ก็ไปอ่านก็ยังคุกคักอยู่ ต้องอ่านหลายรอบก็ถึงจะได้ อ๋อ ได้จะออกนะ เออ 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 ครับ ยังหลายปี๋แล้ว บ่ได้เลย อ๋อ มันก็มีดูเล่าของเราลืมแล้ว เออ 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 มีโอกาสก็ฟังไปเนาะ ครับ เออ โอ้ ดีตัวเอง เออ ได้ เออ ฟื้นฟู ทางการเมืองนี่นะ เออ เออ มันเหลือบ่หลายต๋นละตี้เตสน์ เออ เตสน์ตี้ย่ำตั๋วต๋ายตวยนะ หมู่นั้นก็เป๋นโยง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 ไปต๋ามยุคต๋ามสมัยนะป้อ ครับ เออ เออ เดี๋ยวนะ มีเชียงใหม่นี่ มีสอนอยู่นะ มีอยู่ มีวัดตางสันทรายนี่ก็มีอยู่ วัดในเวียงก็มีอยู่ วัดลอยเคราะห์ วัดตุ้งหมื่นน้อย วัดยางกวง หลายๆ ตี้ วัดป้อนอะหยังก็ ป้อนซ้อยนี่ก็สอนอยู่ หลายๆ ตี้ ปากั๋นสอนอยู่ มีวัดเดียวอะ ระวังตามภาษาเรามีวัดเดียวนะ อ๋อ เออ เออ มันจะหายไปต๋ามยุคต๋ามสมัยเนาะ เออ ตังใดมีก็ฟังไป ถือโอกาส ที่มากกว่านี้ มีแต่วันนี้หลังจากนั้นมา มีแถมรุ่นเดียวกันเลย หายเลย อ๋อ เจ้าที่สอนกระซิบมาเลย มันจะแบบมี แบบมีกัน ไอ้สอนมีกันอู้ในร้านนี่กัน อ๋อ เออ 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 จะได้ขยมมันละ อ๋อ เออ เออ นี่เป๋นขยมเจ้า ได้ 1 ปี๋ ได้ 2 ปี๋ อ๋อ เออ เป๋นเด็กได้ 8 ปี๋ อ๋อ เป๋นตุ๊เจ้าได้ 6 ปี๋ อ๋อ ครับ เออ แล้วมาจิ๊บมาดูนี่กันเป๋นพระครูอะเนาะ แล้วก็สิเป๋นพระครูละ เออ เออ อยู่วัดพระแก้วดอนเต้านะ อ๋อ พระแก้วดอนเต้า เออ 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 สมัยก่อนมันเนี่ย ปี๋ 2500 ปู้นน่ะ อ๋อ เออ เออ ยินดีเน่อ ยินดีเน่อ เออ เออ ยินดี ยินดี อายุมั่นขวัญยืน เออ เจริญปอน เจริญปอน เออ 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 อ่า สายต่อไป นมัสการเจ้า พระอาจารย์เจ้า เออ เจริญปอน วันนี้เข้า 2 ชั่วโมงก็เจ้า เออ เข้าชั่วโมงเดียวก็ได้จะออกแล้วเนี่ย ล้ำมา 1 นาทีแล้วเนี่ย เออ ยินดีเน่อ ยินดีเน่อ เจ้า เออ จำปานะเจ้า เออ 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 อ่ะ ใจ๊เวลามาครบถ้วนกระบวนก๋านแล้ว อ้าว ตุ๊ลุงดอยพิมพ์มานี่ว่า เปิ้นจะส่งน้ำ ส่งน้ำครูบา ตุ๊ลุงวัดป่างิ้ว แล้วก็ตุ๊ลุงวัดบุพาราม วันตี้ 3 คือวันพูก ใผว่างก็ไปตวยกั๋นเนาะ ห่อข้าวไปกิ๋นตวยกั๋นเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง